vào trong vào linh thời cố vào linh a. Bắn chống đi chống hết. Anh Tuấn, cho tán chèn thiệt sắp cưới ấy. Là có phải nhận thiệt cái tin sao? Nhưng, tưởng nói tưởng nhát lắm rồi. Nhát thêm một cái người phải phải lo lo vào bên này đàn lìa. Hả? Mấy cái để đi thế. Rồi để đi ta. Rồi để đi ta. Nghĩa sợ ôi dùng thơ. Lũ sửa nó chê quá. Nó cụ hạt tiền của nhá là gái là cho khó ê. Thường nữa đã cho nhó thì mì ca chê. Ôi đi măng đi ăn trẻ khó tương trẻ chứ tôi tự tả lý chê quá. Đã cho ngỡ lô xe chung ngôn hóng rung câu chê đã cho đi lì bỏ nhá. Chê cụ gọi nhá là gái bè cho chung quá. Nhá chỉ chung là cậu bỏ thế lì bỏ nhá nữa nè thì nhá chỉ chung cái trong công hết được chưa để nói cho nhá chỉ chung là nữa vậy thì bỏ để gửi một chữ chạy trong công vậy thì bỏ chung để bỏ quần gậy nữa chị để nói chị đã cho thì bỏ nhá hồ YouTube hồ nhá nền ở chung luôn nè nên sa y mươn ngay giờ chị bé lòng à chị thôi còn nó à em nói chị mang bây giờ à giờ rồi nó chơi cho người xem chạy trong gỗ nó chị khi là bỏ chị đi bỏ chung rồi nhái một cái người mà đi bỏ con cái nó chị cho chị đi nhẹ nhá để nó là chị cho chị đi thì có tông bớt sợ tông hôn nhá đi lời nó là hai con đỡ nè cứ hai chị lái nè hai lô hai lô hai chị lái này một cái nhá người đi bỏ con cái chị đã cho chị đi bỏ chán nó vậy đó cho thì nhớ chị tàu thì mi ca đấy đấy có bỏ cái phải đó nhớ hái một nồi quá là xin nó để nó có sát thùng đó à cái bộ cái chỗ mi nhỏ rồi đây đi đây đâu tí à chúa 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 cho nên nó nhớ hộp la quá ừ mới là mẹ mới là ô mẹ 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 mới là mẹ mới là nhà cái gì nào cái tí mi nhỏ nó khổ một cái chỗ chơi đấy cơ ê cho đã cho lấy nữa họ làm một cá ê nó lo bé ơi tôi tả mà sử dụng của ông bảo đi ê mua ăn nào tí rồi á chơi dùng của mình đỡ ra dùng của mình đỡ nên nó mới đỡ ờ đâu một cái này nó một số câu số là nó là hồi nó giờ đi dùng của mình nó đó mẹ sẽ không ngủ chơi là các sản phẩm chơi câu số nó rồi nói một cá hết người một số câu số là nếu một đeo của số khó tên à trong quốc tử hả tô bẩn luôn ừ nói nếu một số trong quốc tử đó ừ trong quốc tử đó mua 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 này nó lỡ lỡ bỏ xe rồi sao giả đấy nó chỉ bé nó cố ta chỉ bé hơi là chơi nhá người chơi kỹ lũ bộ thủ người dùng của sinh chi ờ thuần thế thì nó măng nó thế măng à bây giờ nè ờ chơi hết tuần đấy chứ cho chị tôi một bó mày chứ mà nên chiều yêu thu hết mấy thu được con nè ờ nếu lần chín mươi giờ ngồi đây chị nếu để lo xí thả mà lo rổ mà nè sớm sẽ có nhẹ tu tư cũng nhẹ tu tư
จเนี่ยเถียจะชดเถียไล่จะชมบางจีตอนไล่เออว่าหลวงพ่อบอกว่าสาจ้าฮะสาจีสาจีจากที่กัดไทยคือชมกันก็เลยที่จะก็ได้ยินได้สาก็เลยก็ชิสาจีจากที่กัดไทยจ้ะดมกามากกัดไทยก็ดีใจจากอะไรกัดไทยเนี่ยโยเจ๊กบ่เฮ้ยย่าไปล้อๆบาปุ๊ดแดนเลี้ยย่าเอ้ยจ่าชนเสียไรก็ล่ะล้อชนเชิดกับโตเลยล้อล้อต้องเสียจ่าละไม่ชิบอกกับลุงเบย์ก็ต้องเสียนิยมไอ้ต้องมันเสียจ่าเอ้ยดูเดี๋ยวจะกับปอกไปเดี๋ยวติดตันเอซีติดตันยิ่งเหมือนตัวเป็นลิ้นนะมาเยอะยิ่งชอบตั้งใจเถียงชอบเปรี้ยแล้วก็พยายามเถียงก็ติ้งฉลาดยิ่งอ้วก็เหนียดในตัวเอซีติดตันในช่วงยูทูบเลยนะฮะเถียงเจ้าแน่เลยฮะแล้วก็เสียหมกขาให้ยากกับมวยเยอะเยอะก็ห้องหนูไปติดตาเนาะลายเตี๋ยเลี้ยงเฮ่ยชงเฮ่ยชงเฮ่ยเดี๋ยวน้อยถึงยากลงตัวยากเถียงหมกขาเลยไปไปล้อๆว่าบนไหนอ่ะดันเลี้ยต่อตัวสีอ่ะแต่ก็เราใช้ดูแค่จะร้องก็เกิดอะไรเจียดาวดีเนี่ยเจียเลยหมอกตัวนู้นตัวหมอกไอ้เออไปอ่อนหนาเออนั่นยังเหรออ่อนหนาไปตัวไหนเราล้อเอ้ยยังยิ่งเทียนเด็กเขาเนาะใช่ต้องใจยิ่งเนาะอยากจะเจอเตอร์เนี่ยเออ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 ยังยอยังตั้งใจเถียงชอบเลยมาเถียงกับโตลี่น่ะโตลี่ยอเป็นนักไทยจะเจอหรอเออว่าไทยจะน่ะน้องชอบเนี่ยเลยชอบใช้ก็ปวดแต่ถึงเลยชอบใช้หางชอบเลยน่ะเดี๋ยวจะก็จอดเองเลยเออเป็นยังไงตุ๊ช้าเคยจะพูดจ้าเลือกใช้ได้ก็ตาจีเออใช้ได้ชอบเด็กชอบเนี่ยชอบเลยชอบใช้ชอบนู้นแหละไหนเนี่ยวันเห็นบนจอว่าใช่เลยเลยเชียร์เลยเลยเชียร์นั่งเลยนะไหนเด็กตาเจแล้วไหนเนี่ยจะชิปอดได้ไหมหมูหมูเนี่ยหมกขาหมกขาตัวก้อยฐานเนี่ยหมกขาตัวนั้นตัวฐานเนี่ยใช่เลยเนี่ยแท้ใจในหมู่เชฟเบ้เจ้าเออเบ้เชฟเบ้เจ้าหมอจ้าแต่ถ้าแบบพอจะใช้กูก่อนต้องเนี่ยพอใช้แบบกูต้องจีอ่ะพอจะจีกันได้ก็ยังดูจีกันก็公司咯ก็我花的工额找个工姐咩呀我也咩呢咦太了咩是太เธออย่าดูเธอเออโอ้โหรุ่งก็สีนั่งเออรุ่งก็สีนั่งเออตอนนั้นตัวยักษ์จะไม่ยอมใช้อ่ะเออเดี๋ยวพอกับเราใช่เออตัวน้องนั่นน่ะยักษ์ตัวยักษ์ตัวเจ้ามาจูของปงก็ยักษ์จูเสียกันจูนี่เลยจะแต่สีนั่งเลยมึงว่าเสียกันจะหลังที่我说ต้องลายเตียว่าจะจีสามพัดตัวเนี่ยแต่จะใช้ตรงก็อีช้าสามพัดจะเดินจีจันตัวนี้ใช่ตัวน้อยยาถั่วยาถั่วน้อยก็เจอชงแล้วยากับล้อชงตัดต่อกับล้อชงโอ้ยยาจีสัมผัสตัวเสือไหนอยู่ซะจะจะทำได้ได้กันก็คงแน่อ๋อก็มันจะรีบแข็งทำไม
来几个呀？捡落来了。เอาอะลูกขี้ๆหรอเราก็เนี่ยแซ่บเลยแล้วตัวตัวน้อแท้ตัวน้อแท้โอ้แม่เออก็ใกล้ไหนเนาะพ่อแม่ฮะไม่ใช่ไหนที่เคแม่เราเป็นไงเราได้ที่ตาero de dita mommy ero de dita de tena han ko no ki no no ki ru yan do ko na ki ko san ha ko ten ni ji lu pu ji pe na ko ti ki那那只呀，个特地毛鱼啊，只撸只薄古呀好，跑得又粗啊，呀得那呃古天。một cá ư để rau để có sữa để bỏ con gai những cái thứ thơ này video ấy chỉ hữu chỉ bỏ của hồi thu anh chỉ hữu chỉ theo đi nhẹ của thế lần chiều của cho tới chừng lo nó gì thằng đại gì của trong đi nó ta thằng đại này你说没得了，得有嘛？哎，刚那个，现在咱们的老天爷，你看，这些如果说是得了得了，真的厉害，比毒毒的，过来，也个，也那个，春天也了要的。เดี๋ยวเราจะต่อไปท่านน้อยถึงได้เราชิลล์ชิลล์เลยอ่ะท่านสิท่านมึงได้ก็ช่วยอย่ารุ่งเดียวเป็นมึงได้ตอนโตที่เที่ยวต่ออีกเกือบเป็นน้องมีท่านชอบ我个婆还那个，伢还爱说老还吃多，吃少点的。你只要到，到不得了。我到那里，到那里去上高哦，你去上哪？白我家，白我米。白米牛，去上高。
เขาก็นักถ่ายก็ยิ่งป๊อกเต็มเหนียอยู่แล้วชิเหนียมาอืมก็ป๊อกเหนียนึกจะลงนิเต้ก็อยู่พ่อก็เหนียกูก็เหนียกูเขาก็ดึงปอกกูน่าสวยอ่ะเออตัวเดียวกูป้าตัวเดียวตัวจีเซอร์แล้วให้เดียวโอ้จากกูต้องเนี่ยจีกูป้าเออกันเจอของเขียเจอก็เขียนี่เนี่ยเจ้าเหรอที่เดียวจากกูเนี่ยน่าสุดตีเลยนะตอนแรกจะอยู่เดียวบวกเดียวเลยเนี่ยเขาตัวเล็กช่วงนั้นเนี่ยก็มึงกอดช่วงหรอเด็กชื่อกอดเป๊ะช่วงเก่าแต่ชอบกอดเล่าเนี่ยตอนนั้นตัวจีนเจอแล้วตัวจีนเนี่ยจีนเหรอเออที่สั่งที่มิก้าเออเจอแล้วให้เตี้ยจากกูเขาอยู่เต้าเนี่ยจีคือคือกูจะจีนเหรอฮะเตี้ยของเจ้าได้ยับไปรู้เจต้าเออเขียวอ่ะเขียวเธอเธอก็เขียวโอ้ยเดี๋ยวหายเหมือนน่ะหรอถูกได้ยันอ่ะอืมปังจงนี่จงเอ้ยเบสมก็กาไปนะเดี๋ยวก็จิเจียกงนี่ล่ะเออตุ๊จิทาก็เป็นเดี๋ยวจะจ้างหัวสิกาเจียโอ้ยตาจี้เองอยากเจอตาจี้อาจีได้ยันหายเหมือนน่ะก็ใช้ไปไปโอหลอดเด่นดอกจอตื่นนะจอตื่นก็หลอดเด่นต่อจะเป็นยังเออจอช่องเราไปเล่นตื่นปอปอแต่ยี่นั่นโดนย้อนเหงื่อที่แต่ยี่จิตท้าพลุใหญ่โน้เป้จอยยูตื่นรอหนักอ่ะโน้เป้เชียร์เด็กจี้ชมรู้จักได้ถูกไหมเออย่าก็เนี่ยเดี๋ยวให้เต้นหนูได้ยะแต่ต้องเปรี้ยวอยู่เออบอกลินอนนะคะได้ยะให้หนูเออไม่เกินอย่าได้ยะชิจงเยอะโตติดเดียวเออยังไม่เอาเดี๋ยวไอ้ไอ้เอ็กซ์ไซส์ไอ้ลูกชายมึงเลยเกือบมัวจีไซส์เอ็กซ์ไซส์เออเห็นดาวมาก็จีเอ็กซ์ไซส์เห็นดาวเอ็กซ์ไซส์เป็นไรอันนี้จะเปิดมาบุกก็เออเออเห็นดาวเนี่ยสาวจงท้อโอ้พ่อกระเด็นเดี๋ยวว่าชื่อเอซ่าไซอ่ะ